تندر شخصر تنگن جیتنا دیخشل همر چربا کانس تغ تندر تن بیچی چرم بیب سنبرن دوبا تمچدن درس أريال هاي كدنغل دونو جنر كده تلوم تقدام كنم تان روا كنجي جانم چزمبر تمچدر كده داغي چورتنا تو خواردن ساوب لامارن بوچي دقو شور بامي اقدام جغني وكاتن چنبور گوني جيب زونتي كوسون تجي موجب سرد سر كنوزا درسم غرب خرسان پما كرا جيمباني خرنا سوزر نوني تيرتنا جابتا سو كوختر بلاما نملا سولوان دي زانم زبي جندگن چغني دا تجيل أرتقم ينبيم تمغابا نقطة تنبر ربيتر جيجن كورندي چوكر تقبيل هونچن با جميدي قد زير جولا صولوان دي كيوشا كمچنن دولا جيب سيختر جميدي قد زير يونچل تخترم زد وصرن هونچن نمكي نلم جربا جميدي أغلان بي جولا صولوان دي پاپان جیتنا وام سیگت جیم چله من جوا ترانه جود بی تید خودم چون جرسد تندن آلهون چنه نام جربا جگمی ده جلوی میکر سولوان دی شرطر جلوی چی بو جوالا نانتر چی بی وام سیگو خوار سوام پهم چگو دنگل ران چلو جگمیده چوجه وان برو سولوان دی توما وابجیب دی سنی بودن مانچل مانرنگون سمندون زده بار سویب لاماب دی سچوجه جی تنبینی می جولا سولوان دی سامچو چلن کرنگون جر بمالا کمزان چرکیر تون بالون چنه با نردن لونچد زوبالیم جلسل ویرمیدن قوام برسول واند تونجدر گومبی شنلو سملا پو سمنیدرک تون جنبی رانجلرتون ران گومبی چوتسدنی باتا خرجور تیمنیم شدبا ویاکو اقدم میزلانگون برای شنچوچن خدیبتن بی جلن سناسالم زده با سولامی جبلا سولوان دیر کسان تکجیب شنجیب لام تو سولو تونجیدر گون بیشن تو برای شنجیلو رکتلون کی جنکم سلاپی چوزو تمیتم تانیو باتا کنمزان چرکی ngor روشیخو چیمچو تنبرنگای جیبزون جن رنیک دیتن جو جلسه وقت دنیم شغمن سوسوران کل چورتون با ترتیق دورجین چانسرن گم زدن دده ومن چیجی جی پوچانا تیسم سرجی کنجی ngو نیده رانسم چرک ngونسم توم زده با سولاما نملا سولوان دی شرطر زویلنا تغباتا ناشترن زنبی سمنید چلواتا وارد ودسلرنگو خیبار تیسم دیسغ نمجی تگجی چندی رانجید چلوار شنجی لو نامکاتا نیمبی سمچن تمچی جی تونت یون تغبر زوبی سرجی Скажи, хирня там дамба, чапток дуржин ченчен бо коммор кесен данен ла тобрапша. Те тобрапша ви чит зобачим бон хончене тик ngонду чи камзом ла ми жално тон зимдин дни джинним чапрапши бала томарлатон вартак жонтон тамрын жуктон тон сумио бали титомбо латон то соне они ба жонтон шапак камни носом. 顶礼当然根本上是。 祈祷当然根本上是赐予以心相融之加持，愿尽虚空之己有情伏魔，即生真的四生无知之金刚持的果位，
为此，大圆满隆清心地潜心引导文，普现上师言教与潜心备忘录相结合而作宣讲。此又分为初、首义、中、论义、后解义分三。首义宣讲完毕，今年所选的是论义。大松顿的年啦，ndor zoba chimbo lon chenye tik thumon shenang ngondro nam som lama tam bijar din cherta jinde jitur te shavandala akhsam ya kaso thumon shi ngondro thumon nangar ngondro nyamlin arnguzi chalag nilam phoy tadang samya dina na tombo kapt tombo tenye la tanjurni berkawa tan se martag batam khori nyami li jimde thari phayo khirnin tamba tan tuyo bali ti tombo tanjurni berkawa ke re ti tombo ngate konde sonin na tan tereng kapsna tupa thari indi khirnin tamba jambo ti kaptis 论一来是大圆满隆清心地供不供的前行，以无等上师无妙之口传而如所作之笔录，此又分为三。共同外前行，不共内前行，修持正行的之分，接近往生法分三。而今日所选的是第一。第一又分为下满难得、寿命无常、轮回过患、业之因果、解脱尼和一之上师分六。而前五者已宣讲完毕。今天所选的是第六，一之上师。大地啦，东部拉玛啦，德巴当，瓦特拉玛啦，丁巴当，他妈公司拉巴当。합쳤다나 섬 요발이 디동보 나니的公的但是呢다는 섬바가 감지스 而此又分为首先观察上师，中间意志上师，最后修学上师的一性分三。而前两者已宣讲完毕，今天所选的是第三，修学上师的一性。다 공술 합바 안들라 안디 갑스리타는 다 카르슨 콘트 parchivat tanzanrita terang kapsun pakwa shanchup sanwa tawd ngu pakwa shanchup sanwa chumpagla ta tsulni chumpagla tensel而今天所选的是修学上师的一行。那么修学上师的一行，大部分已宣讲完毕。那么之前就宣讲到了长地菩萨如何去熏名，那么如何去医治法身菩萨的。那么之前就所宣讲到此处了。他的白话道的다 학빌하이 롱 담바 따르트 상습 생화 춘박 리 솔니 리 팍디 따르타게 히럽디 파르드 심바 촐바 소는거는 다 후이 뜻다 진트 다 tartaga lama tala tener gonsul happy caps tartaga tengonri son的ta son caps risk 也就是说，这个长地菩萨得到本尊的受记去熏名这个波罗蜜多。那么医治上师的时候，修学上师一心的时候，应该如是般的去这个是修学上师的一心的，那么就宣讲到此处了。他tartaga son teni son yakta kartsen pakwa tagdeng labil hay long tamba tarte shanchup sanhwa tartak chumpak chol de shin chumpak chol de shin bi kaps de空个다 상습 생활 춘박라 추바즈 시고다는 다 콩안은 따르딱
这个呢，就是换就是农村的这个车子买，天地讲呢空个例的做的，第一人把这个上就像话，全部烂出把些个什例牛呢有的没这大的他中间呢送一告示这自己但等等但是上就像话全部人等的了，here we parle de simba， 除了simba， 因不得那的，自己我一个古的，这自己他玩起怎么的领的这人家们那玩的他们都那理中国呢，你是个那他没过那是怎么的。理牛呢，这生的的，你是个么个呢？是等于单的送个呢？这倒是。那么长地菩萨收到这个本尊的授记，去寻觅这个法身菩萨。那么寻觅之时呢，自然就是说见到法身菩萨之时，这个法身菩萨之时，任何供养之财物没有。那么当时就想到应该这个出售或者出卖自己的身体，那么就是供养。因此只顾到尘世当中去买自己的身体。那么此时就。魔王波旬就用神通就见到，就是说，因为他寻觅，就是说波罗蜜而如是般的苦心而生，就是生起嫉妒之心之故，就是说从中作根，那么就是让这个长地菩萨在尘世当中就是买身的这个声音无法听见而入睡而就是说做障碍的。哦呀，这的利牛呢的毛是他的呢。让的他空个里呢，牛呢就有马达等着讲他第一个是但是他空个他里牛呢没个他呢，他空个吃他哈，这他们知道呢，他人来装的第一人把这个的。但上去上话全部的让出的here we parle de simba个当比去的日go什第一个是的空个他里兰的哈在查达。terta con ter kas ja chimbo shiba te tarta songon ji wo ke thonwa ta terta on dorna lilan na ta kas ta ngal du se gunra te kha chak te chat ta ma sitan ta khung ke chola ta chimpak chupsi ko na ta ji long shut se guna terta on dorna人员都是第个是上去生活到等于空个的三八la有几名呢？第二个过年拉比拉空个呢？第中年呢？第空个三八啦有几名比点比自己空个里头呢？人家知道真的，假如好去送的。Molam tapi kalau li te ona nate ngar certa jende te ta cerson resi。那么当时长地菩萨就没有找到买身体的人，那么接着他就又开始在尘世当中买自己的人肉和人肉。那么如是以后，那么如是的苦心，那么这种苦心就是继续在买，就是这样买了以后出售的这种价或者这种财物，那么就想供养法身菩萨而求得这个波罗蜜多蜜正法。那么当时这样一种苦心被上珠的小姐捡到以后，就是说让法身这个长地菩萨就不要这般就是折磨自己，那么就是说见法身菩萨求波罗蜜的这个供养的财物由他供养。那么如是以后，那么最后就是说长地菩萨就是说
就是说如是发愿，就是他不对转的这种意乐，那么就是的真实力让他的身体恢复如初。如是发愿以后，那么同样就是以真实地力，他的身体就以前一样如是恢复如初了。哦，这。他定出了的大等从婚节我们当时就说第年上看的呢，大等从婚节我们当中呢，我们潘米签的上的逻辑和呢，区别有些的嘛呢的从婚节我们可能俺家的基本很大了就呢，我们潘马拉送可的嘛当记得。харсукс сони тончир пунгат дамба шанчусан ва чумба кор жартон тамала чутомбертен тоносо。那么此后呢，就是长地菩萨与上主之女，那么一同来到他的父母家中，将事情前后的经过讲述一番之后，去了许多供养的资菜，就这样。商主的女儿与500使女一起坐上马车，连同商主夫人及诸多的随从一起奔赴东方。当他们一行来到祥基城时，法身菩萨正在为成百上千的眷属宣讲正法。我的同为上去生活到等个来，跟龙三等来那边对吧？台湾突进。코로모 납자담 지대 현달라밤니 상수생활全部的中的上的人送。那么见此经后，长地菩萨得到了比丘如定般的安乐，众人立即下马，指望法身菩萨面前行去。我这他第一次你的那上出生活全部的黑人的帕尔的身边。康巴呢，rinpoche na rinli shikhan, zanda na marbu jamba, matikam trawa ayokba, shub jir yivjin jenoro rinpoche vjabbe, dromi ta, ringli pokpur jene, agar nagbu nduba mbaji mbelwa te wis rambochi drum ji nana khirabji part of shimba sir jaglam la bendriya jimmi juba la hata matamchi jin choba mbershan dubala jimson tini takta umu huanyuk ngabje lakberte chote shanchu sanhua chumpak kur namla chutom bai zhonda sonri song。那里有一所七宝组成的智慧波罗蜜多宫殿，有红色的坛碾饰，各种珍宝璎珞覆盖，四方安置4盏如意灯，有4个白印香炉中燃着全是黑尘熏香，中央14宝匣内放置有琉璃溶液撰写在经包上的智慧波罗蜜多，有众多天人前来供养经函。长地菩萨、上主之女以500女仆做了3秒供养，之后来到法身菩萨为众人传法的座前。也得，他那么他们这这个你就么个黑个呢？这罗今天就是这个就是么个什么黑个？第二双呢，打等可罗么俺家他们这边出比有些。第一给上去生活全部啦，村里说红街我们可当这边上去做的什么经历？那么此等无需要再讲解，因为很明了。长地菩萨及500随从将所有带来的贡品进献给了法身菩萨，上主之女及其及侍女发了殊胜菩提心。呀，打等我。第二jalvi saji nam kone shamba tang kong de
Jiba Tibi, Shanchu Sanhua, Chumpaji, San Diernam, Shumbata, Juba Mipi, Liga Sonia, Dan Livjante, Chim de Shun Lo, Chim de Shun, Lo Danji Vard, Tangan Sila, Number Juni, Jubala, T Vard. Shanchip Sanhua Togdang Kurvamo Ngabjadam Chiba Nyalvatan Dupi Shulam Frani Dramatan Chakbi Shulam Niji Tin Daja Nam Shanchip Sanhua Chumpak Tangan Zan Tele Gente Chut Tomber and Juro Nyamte Ti Konala Simhan Kotoso。因为长地菩萨问了，前面见到的诸佛是从何而来，去了何处？法身菩萨宣讲了诸佛无来无去品，随后从法座上站起，回到金色。7年间安住于一等次的禅定中，在此期间，长地菩萨有500女众眷属始终未曾喝过盐。也没有安坐一刻，仅仅以站立行住2种为一度日，一心期盼着法身菩萨出定演说妙法。我的第打的罗登布的在的尼瓦纳，打的热的那上去生活全部等人真理人呢，去东北人就罗西巴，到等你拉那么拉le Tuni, Kur Vumor, Nabjadam Chipi, quand Shanchip Sanwa Chumpak, Chutumbran Girvi, Safsuk Tit, Walsad Sik Sanchit, Shardar Shini, Dil Madavi, Chit, Chashak Dabr, Zumbana, Digjinji, Chitamchi, Manavar Shibi. Shanchip Sanhua, Starding Rung Liji, Satamchi, Pune, Chucky, Chachak Tapa, Sonhon Jivum, Kur Nabjadam Chibicha, Rung Liji, Satamchi, the Puti, Chachak Tapana, Hayawambu, Japsin Ji, Chakti Tamchi, Hayat, Zandan Omar Buru Shinji Lap. Tagdang Kurtan Chiba, dear Singi Church, Gulba, Pansum Soba, Gumbala, Shanchu Sanhua, Chumpak Shuni, Jukti, Kirabji, Parl de Shimba, Tambi, Tan Rison. 7年即将过去之时，诸天人告诉长地菩萨：“现在你法身菩萨出定宣讲正法还有7天。”于是他与500女众眷属一起，对法身菩萨将要传法出已有心之类的地方进行清扫。为了不起灰尘，首先需要洒水时，魔王波旬时所有的水都不见了，长地菩萨便刺破自己身体的脉管，用鲜血洒涤压沉。上主之女500眷属也刺破过自身体的脉管，洒血压沉。这时，帝释天王将所有的鲜血用天井的红毯加持。长地菩萨与记其眷属设置狮子座，一切成圣圆满就绪之后，法身菩萨入座，宣讲了智慧波罗蜜多。Re Tagdang Kurtam Chiba, Ter Singi Kuba, Pasum Soba, Gambala, Shanchip Sanwa, Chumpak Shani, Jiti, Hirabji, Paradu Simba, Tam Bees, Shanchip Sanwa, Tagdangi, Ti, Tangan Zanjir, Go, Jaston, Chaka, Chukche, Top, Sanji, Tami, Jalton, Deni, Zonte, Armelam. Na Sarji Tomata Mafterche
Tartayon, Zobi Sanji, Dayon Mazepi, Jobi Tonde, Juper, son Bayeno, son Tereson. 长提菩萨及其眷属摄指狮子座，一切成圣圆满就绪之后，法身菩萨入座，宣讲了智慧波罗蜜多。听到智慧波罗蜜多法语后，长提菩萨获得了600万禅定法门，亲度无数的佛陀。从此以后，在梦中也常常面见如来。据说现今长提菩萨在妙音无尽如来座下。这。Division 的说呢，他的相处生活，他到等于相处生活全部啦，定巴达的他那么个公司了，他比较是得到他个的意思。如此般的，那么如此般的就是长提菩萨，那么一直那么修学法身菩萨者的一心，那么就是说一直上师而修学。上师的一心知识应该如此般而去这个修学的。这大容易难的呢，对人的或呢本真呢纳罗巴、迪罗巴啦、丁巴、达的他那米公司的啦，他过那日子。同样的大智者那罗巴、一智德罗巴，那么就是修学上师一心的时候，也应该如此般去修学上师的一心的。本真division 的纳罗本真机，迪罗瓦丁比第四样，各瓦活的没把些把人的意思。大智者那罗巴、一智德罗巴尊者期间也经历了千辛万苦的。呀，那个巴达尔，纳罗迪罗巴。全部吃鸡，肉比装的家呢，几身怎么西边，网上呢，可能，各种比深圳的吃，去那马上的上当地，本身那罗巴，迪罗巴拉丁，迪罗巴丁吃的开始讲的呢，滴就像你那迪人的那。迪罗巴拉丁的，迪罗巴拉丁比卡斯，迪罗巴空卡什比，就是那罗巴的吃的，全马上的等于说那日子。成前所说般的，第六巴尊者以乞丐的形象暗作时，那罗巴上前拜见之后，祈请摄受，第六巴尊者最后答应了。从此以后，上师无论走到哪里，就把他带在身边，可一直没有给他传法。那么就是说，那罗巴尊者一直德罗巴之前就宣讲简略性的宣讲，如此般的就是摄受了这个那罗巴。那罗巴就是迪罗巴摄受了那罗巴以后，就是说迪罗巴就一直把这个那罗巴带在身边，但是没有给他传讲法。呀，你那些卡托这个有把这个这么多呢？来米瓜就是看第几年从你把有这么方便，那么人什么的，俺们啦上把一年看第几年从别，里他们去的，对不对？那咋的东岸活的没把上，那么说呢，那个么上把啦，那位马子，肉人的谈西北，深lâm人呢。一日，德罗巴尊者带着那罗巴来到一座9层楼的楼顶上，说：“依照上师言教，心此却不知道有没有能从此楼顶跳下去的呢？”那罗巴想，这里没有其他人，这话肯定是对我说的。于是他就从楼顶上从身跳下，肌肤粉身碎骨，受了无量的疼痛和痛苦。上师来到近前问他痛吗？他回答说：“何止是痛啊，简直就成了尸体一样。”经过德罗巴尊者的加持，他的身体恢复如初。像深lâm人的另外人的上的像那罗巴，迪罗巴个吃的上的人。
经过德罗巴尊者的加持以后，他的身体就恢复如初。那么如前般的，接着就是说，德罗巴尊者又带着那罗巴又继续行走。哦呀，他的那罗巴没同日说呢，没为在那空个60让步没步啦，那么几是没啦这呢。ngartaqti lami kwa jibsindirta kawaya sheguba yin soni nyuma shaba nam konlak severni tampi liji litik tamchid jene natsa ta dungal zolgmi bashi shene lama kahit lama上师又将他带到一处，吩咐说：“那罗巴生火。等到生好火之后，上师将许多长长的竹竿涂满油，放在火上烤，然后做成非常坚硬的、锐利无比的竹尖。依照上师的言教奉行，也需要经历这样的苦难。说着就便将这些竹刺就插入那罗巴的手指和脚趾中，他的身体所有的关节都已僵直，感受了无法忍受的痛苦。死后，上师就到了别的地方去了。哦呀。Jacques son tel lama pshne nyuma nam lampi khilne chagda chisir lasuba membo shon yang shenlam zanne chatti shon resonta yang tasang nyuma tam chitsara blanda de khorkon shenlam zat ta ti yang shenlam zat sarti kono yang那么几天过后才会来驱除那些竹签。那罗巴的伤口流出了许多的鲜血与脓水。德罗巴尊者做了加持之后，又带着他走了。那么就是说，如是去驱除这个竹签以后，就是德罗巴尊者又加持那罗巴恢复如初以后，又继续带着那罗巴继续行走。Tanyin sig naro pa nga tokunduk zama sig hon la khosoni senli shipi mmbo zama zasar chini lampi tuba kulwa topur konshin shirgoni lama la tembi zimzim tarsul khint tur jitsir tombi naro pi tugon la ngar lami javshi titsam de juja tari javi tu nibo mashon taton lon de shenna chonze nitam nyamne yon topur chete shimbe konam la konam leshi pala sone ngarche thonlagte kar jigndubala tan de ndekar kipa tragnyamne tragnyamne chirte tubi khonam jin thone jitine zonte chela tukbar don reso。一天，上司说：“那罗巴，我现在肚子饿了，你去讨一些吃的吧。”那罗巴就来到许多农夫正在吃饭的地方，讨回满满的一拖把热气腾腾的稀粥，供养上司。迪罗巴尊者面带笑容，有滋有味的吃着，显得格外的欢喜。那罗巴心想：我以前跟随上司做过那么多事，可从来没有见过上司像这次这么高兴。如果现在再去讨要，会不会还得到少许呢？于是他又带着拖把去了，结果发现那些农夫已经下地干活去了，剩下的稀粥放在原地。他想，现在投一点也没事吧。于是
拉起鞭讨。re ngar ji lama te karun du ben ndekar kiba tagnyam de chede khonam jin thon jin ne tin ne zon te chela thupar ta don ta zse 他说：“没想到被那些农夫看见了，他们追赶上后逮住他，不由分说的捅他一顿，差点儿要了他的命。那差或的没把兄弟，今年当马尼per germain bord li， 样拉马选呢，新人在的陈呢送，人去拿罗巴啦，拿罗巴，拿啦诺地门部古巴有别。” Kila Hoxone, Shubo Shila, Kurshimbe, Chorne, Zonte, Yang, Hela Tubavarta, Don Res. 拿罗巴通的叫苦念天，实在爬不起来，就只好在原地躺了几天。上司前来为他加持之后，又带着他去云游。还有一次，德罗巴尊者说：“拿罗巴，我现在需要许多财物，你去偷吧。”他二话没说，便到一个富翁家去行窃，结果被人发现后抓住，被打得死去活来。哦，对。这些年拉玛选的，那我们说罢了，人家star的是，新人在那样吃的选拔说，对的，感情执念，感情执念的。干嘛门着你和杂志，给历史给单的下巴等着人的人生。几天后，上司来到他面前问：“痛吗？”他如前回答。上司做了加持后，又将他带走。这样的大苦行报上了12次，另外还有12次的小苦行，前后后加起来共经历了24种苦行。哦，对，Tehtar kapsi tamchit zogne nyenaksi naro pa chotu sonla chelong hi hokta nge mirtane ndukki son naro pa chevlane shunsi khunki mevine ndukpa jen shunti shag yomban yombin na naro ye tutsani zone Naropa, Tupa, Tonusonte, Sher Yepe, Chilam, Papa, Lane, Traver Jape, Naropa, Nantavji, Jalson. Jalson, Lami, Tukichi, Yondan Tamchid, Naropi, Jilachini, Hon Lubani, Gomba, we meet Jenny and Duson. This 所有的苦行圆满。终于有一天，迪勒巴尊者说：“拿罗巴，你去打水来，我在这里生火。”拿罗巴提水回来时，上司生完火后，便站起来来到他面前，右手抓住他拿罗巴的这个喉鞘说：“拿罗巴，把头伸过来。”说罢，右手就脱下鞋子，拿起鞋便蒙击他的额头。拿罗巴一下子昏了过去，完全失去了知觉。等到苏醒过来苏醒的时候，他的相续中升起了上司行相续的所有的功德，师徒二人的一举成了无二无别。Tehtar panchin naropa kawa ni khitsaji shepa tehtar chong tonta lami kwalong yimbe drubavjong tafsa chirbali arnamba ramjin tommi pingarwa khonali nda chus ndugnyamba shikjang mandukcha Lami chang chu tsiksi chang maasong, lumi chang shek doksik tsarwa tawa chu la nyamlin maapsi chang tup chi lama tan janni kawa chat sati chaksong kwa shin drupi drupa taktub chi toba jinla chi ba yin resong. 就这样。大智者拿罗巴所经历的这24种苦行，实际上都是上师的吩咐，结果全部
成了清净罪障的方便。虽然表面上看来似乎只是无意的徒劳，感觉没有一个是正法，而且上师也从来没有宣讲过一句正法，弟子也未曾实地修行过一次诸如顶礼之类的善法。但是通过遇见成就者的上师后，全然不顾艰难困苦，100%依教奉行，从而使障碍得以清净，在相续升起了正悟。都把吉拉吉巴里送提那，拉米怪人这巴里，那比去的年人下完落那，这样没把拉米怪这巴地怎么的朋友切些。地人的拉米瓜日怎么吃的？你把那不得这玩意儿来送。所有修法当中，再没有超过就是说遵照上师言教心智的修法呢，可见依教奉行的功德你有多么的广大。相反，对上师的言教置之不理的过失也是特别的严重的。老师，像刚才提了别那罗巴拉，就见。不，咱们和里各种个本质的、科的、马林接送，其实空一路是说个，不，咱们和里各种个本质大地巴当头，他们自己没得巴当做的泥巴，人们都。先过中班子单在的故事呢，南极是的，先过中安在边，没得把是个做的说完了，什么不如在这没得把马头，那么啦，说话特别认识的了把先呢，还是中的凶，突击的冲，地面那玩没凶不是西边。你就来过中个班子，但马是的马没什么，他就进阿让说的过来，等着没得巴了，断了，说几个送，对人的些别，那罗巴家的没得这，说把他们吃的菜这把也弄送。有一次，多罗巴尊者说：“那罗巴，你不要担任，布扎马拉西寺的这个湖门班智大的职务。后来，那罗巴去印度中部地区时，正巧遇到布扎马西拉寺的这个湖门班智大圆寂了，没有其他人能够与外道辩论。盖斯主持便请求说：无论如何，请您做白门的这个湖门班智大。经过再三的恳请之后，他担任了白门的这个湖门之务。以此，他与外道辩论，连续几天都不能取胜，于是祈祷上师。一日，他定睛一看，德罗巴尊者出现在自己的面前。他说：“上师，你的悲心实在微弱，不早些讲理。”上师说：“我不是说过不让你做湖门班智大吗？现在你将我观想在你的头顶上，以岂可引制作外道进行辩论。”那罗巴依照上师所说而行，结果大获全胜，一举击败外道的所有的唇枪舌剑。那罗巴觉得没得把做把他们去擦这把也弄死，他会丢人的，这是搞呢，他拉米尔公说了，他比较是或者拿上去像话到等啊等，他本身。那罗巴个他提罗巴拉丁巴达的他拉米公说了，他比较是得到他过的日子。如此般的就修学上师的一心呢，如此比喻般的，比如说是长地菩萨依止法身菩萨和那罗巴就依止这个德罗巴尊者般的修学上师的一心，这是应该如实去修学的。他对人个就是的颜色。今天的法就讲到此。老师。说那么的，他们觉得这个吧，你的童年，你别站那么放弃，这个难吃，完了出吧，这边错了，走了来一个。
我